各位早晨，欢迎收睇呢节天气报告，我系李凤颖。一股清劲至到强风程度嘅偏东气流正系影响广东沿岸，预计香港今日都会有一两阵嘅骤雨，不过雨势就冇早几日咁大啦。嗱，睇翻今朝七点零钟嘅时候，各区嘅气温普遍咧就介乎喺21度至到系23度之间。喺大范围嘅卫星云图见得到，广东沿岸地区附近都有啲云层覆盖住噶，预计香港今日都会比较多云。詳細的天氣預測咧，今日會係多雲，有一兩陣嘅驟雨。日間嘅氣温咧會徘徊喺23度左右。風勢方面咧係吹和緩至到清勁嘅偏東風，離岸間中會係吹強風。展望方面我哋預計啊，聽日嘅天氣咧會係受到一道低壓槽嘅影響，天氣會再次轉差，會有雷雨嘅情況，雨勢有時咧仲會係幾大下。要去到呢個禮拜嘅中期，隨住低壓槽嘅減弱，雨勢咧先至會減少，到時天色咧都會係較為明朗。這一節的天氣講到這裡，再見。